넓은 평원 위로 솟아오르는 검은 용, 그 이름을 세상에 크게 떨칠 것입니다. 주인을 알아보지 못하고 무는 개는 죽일 수밖에. 너는 그 여인 손에 죽을 것이다. 널 죽였어 자신의 운명을 완성할 것이다. 김자군이 원상이 되면 이 나라는 진정 김문의 나라가 될 테니까요. 여기는 이 씨의 주소이니라. 복세 무민하여 누구를 위하고자 했는지 보아라. 제가 이 새 지혀로 왕을 만들 것입니다. 끝내 새로운 운명을 만들 것입니다.